반갑습니다. 나뭇결 소리입니다. 오늘 읽어드릴 글은 알베르 카뮈의 에세이집 결혼, 여름에 실린 두 편의 글 티파사의 결혼과 티파사로 돌아가다입니다. 카뮈는 알제리의 작은 해안 유적지 티파사에서 느낀 햇빛과 바람, 바다의 풍경 속에서 인간과 세계가 만나는 순간을 이야기합니다. 젊은 날의 뜨거운 감각과 시간이 흐른 뒤 다시 그곳을 찾았을 때의 조용한 성찰이 서로 이어지는 글입니다. 지금부터 티파사의 풍경을 따라 그 두 장면을 천천히 읽어보겠습니다. 봄의 티파사엔 신들이 머문다. 태양과 압생트 풀향기 속에서 은빛 갑옷을 두른 바닷속에서 본연의 색으로 푸르는 하늘 속에서 꽃들로 빼곡한 폐허와 돌무더기에 세차게 부서져 내리는 햇살 속에서 신들은 말을 건넨다. 어느 순간엔 들판이 태양빛으로 새까매진다. 두 눈은 무언가를 포착하려 애써보지만 들어오는 거라곤 속눈썹 끝에서 일렁거리는 빛과 색의 무수한 점들 뿐이다. 타는 듯한 열기 속에서 맹렬하게 끼쳐오는 식물들의 아로마 향이 기침이 나고 숨이 막힌다. 풍경 저 멀리 마을을 에워싼 언덕들 속에 뿌리내린 시커멓고 거대한 슈누아 산의 그림자가 언뜻 보이는가 싶더니 이내 확고하고 둔중한 움직임으로 몸을 일으켜 바다로 가서 웅숭거린다. 우리는 바다의 면에 있는 마을에 도착한다. 알제리의 여름 대지가 아릿하고 향기로운 숨결로 우리를 맞이하는 노랗고 푸른 세계로 들어선다. 도처에서 분홍빛 부겐빌레아가 빌라들의 담 위로 솟아있다. 정원엔 아직 빛깔이 여리여리한 붉은 히비스커스가 우거졌고 꽃잎이 크림처럼 조밀한 홍차향 장미와 이파리 가장자리가 섬세한 기다랗고 푸른 아이리스도 넘쳐난다. 열기로 달아오른 곳곳의 돌들이 뜨겁다. 우리가 미나리아 제비꽃 색 버스에서 내리니 정육업자들이 빨간색 차로 마을을 돌며 나팔을 불어 아침 호객을 한다. 항구 왼쪽엔 바짝 마른 돌계단이 유향나무와 금작화들 사이의 폐허로 닿아 있다. 길을 따라 작은 등대 앞을 지나면 이윽고 들판이 펼쳐진다. 이미 등대 밑에서부터 시작된 보라색과 노란색과 빨간색의 꽃들이 어우러진 키 크고 무성한 식물들이 바다가 요란한 입맞춤 소리로 핥고 가는 첫 바위들 쪽까지 뻗어내려간다. 우리는 부드러운 바람에 몸을 내맡긴 채 한쪽 뺨만을 데우는 태양 아래 서서 하늘에서 쏟아져 내리는 빛과 한 겹의 주름도 없이 반짝이는 하얀 이를 드러내며 미소 짓는 바다를 바라본다. 폐허의 왕국에 입성하기 전 마지막으로 관객이 되어본다. 몇 걸음 나아가니 강렬한 압생트 풀향에 숨이 막힌다. 폐허를 뒤덮은 압생트의 잿빛 솜털이 끝도 없이 펼쳐진다. 압생트의 진액이 열기 속에서 반류하고 하늘도 맥을 못 출 은은한 알코올이 땅에서 태양까지 온 천지로 피어오른다. 우리는 사랑과 욕망을 찾아 걸어나간다. 교훈이라거나 이른바 위대함이 요구되는 쓰라린 철학을 구하고자 하는 것이 아니다. 태양, 입맞춤, 야생의 향,
이 이외의 모든 것들이 헛되게 여겨진다. 나는 이곳에서 굳이 혼자가 되려 하지는 않는다. 나는 사랑하는 이들과 이곳을 곧잘 찾았고 그들의 얼굴에서 사랑의 표정인 환한 미소를 읽었다. 이곳에서 나는 질서나 규칙 따위는 다른 이들에게 양보한다. 나를 온통 사로잡는 건 자연과 바다의 거칠 것 없는 방종이다. 폐허와 봄의 혼례 속에서 폐허는 다시 돌이 되고 인간의 손길로 인한 반드러움을 버린 채 자연으로 되돌아간다. 이 해픈 자식들의 귀환을 위해 자연도 해프게 아낌없이 꽃을 피운다. 광장의 포석들 틈으로 헬리오트로프 꽃이 하얗고 동그란 머리를 삐죽 내밀고 빨간색 제라늄들은 예전에 집이었고 사원이었고 광장이었던 곳들에 붉은 피를 흩뿌린다. 숱한 지식을 쌓은 끝에 결국 신에게로 되돌아간 사람들처럼 숱한 세월을 거친 폐허는 결국 그들의 어머니의 집으로 되돌아온다. 오늘 마침내 과거가 폐허를 떠났고 이제 폐허는 주어진 만물의 중심으로 자신을 이끄는 이 심원한 힘 외에 그 어떤 것에도 흔들리지 않는다. 압생트 풀들을 으스러뜨리며 폐허를 어루만지며 호흡을 세 개의 요동치는 숨결에 맞추려 애쓰며 몇 시간을 걸었던가. 야생의 향기와 졸고 있는 벌레들의 합창 속에서 나는 열기로 숨먹길 듯한 저 하늘에 참을 수 없는 장엄함에 두 눈과 가슴을 활짝 연다. 자기 자신이 되기, 자신의 진가를 되찾기란 쉬운 일이 아니다. 하지만 슈누아 산의 단단한 등줄기를 바라보노라면 기이한 확신으로 마음이 차분해진다. 나는 호흡법을 익히고 정신을 집중하고 몸과 마음을 다졌다. 언덕들을 차례로 기어 올랐고 그때마다 보상이 따랐다. 이를테면 햇살이 옮겨다니는 기둥들로 태양의 운행이 가늠되는 저 사원. 그곳에선 마을 전체가 마을의 하얀색과 분홍색 벽들이며 초록색 베란다들이 조망된다. 또한 동쪽 언덕에 대성당도 있다. 거의 외벽만 남은 성당 주위로 발굴된 고대 석관들이 커다란 반지름을 그리며 줄지어 있는데 대부분은 여전히 땅속에 묻힌 채로 윗부분만 드러나 있을 뿐이다. 예전엔 시체들이 누워 있었지만 지금은 셀비어와 향꽃무들이 자라났다. 생트 살자 대성당은 기독교 사원이지만 숭숭 뚫린 벽 틈으로 안을 들여다볼 때마다 우리에게 전해지는 건 세계의 멜로디뿐이다. 소나무며 실 편백나무들이 서 있는 언덕, 혹은 20m 남짓 거리에서 철썩거리는 날뛰는 흰 개들 같은 하얀 포말의 바다 말이다. 생트 살자 성당을 떠받치고 있는 언덕은 봉우리가 평평해서 성당의 주랑들 사이로 바람이 넉넉히 분다. 아침 햇살 아래 커다란 행복이 공간 속을 유영한다. 정작 딱한 이들은 신화를 필요로 하는 이들이다. 이곳에서 신들은 침대 역할을 하거나 하루의 흐름을 알리는 지표로 쓰일 뿐이다. 이건 빨갛고 저건 푸르고 또 저건 초록색이구나. 이건 바다, 산, 꽃들이구나. 나는 본대로 묘사하고 말한다. 내가 유향나무 열매를
코에 대고 터뜨리기를 좋아한다고 말하기 위해 굳이 디오니소스까지 동원할 필요가 있을까? 이 땅에 살아서 이 모든 것들을 본 이들은 행복하여라. 나중에 내가 자유롭게 떠올릴 이 오래된 찬가 또한 데메테르에게 빚진 것일까? 본다는 것, 이 땅에서 본다는 것, 이 교훈을 어찌 있겠는가? 엘레우시스의 신비의식 속에서도 그저 관찰하는 것으로 충분했다. 이곳에서조차 나는 절대로 세계에 충분히 다가가지 못하리라는 것을 안다. 그러니 벌거벗고 바다에 뛰어들어야 한다. 아직 내 몸에 흠씬 배어있는 대지의 진액 향을 바닷물에 씻어 땅과 바다가 그토록 오랫동안 입술을 맞대고 열망해온 포옹을 내 살갗에서 이루어야 한다. 물속에 들어가면 우선 오싹한 한기와 함께 밑에서 솟구치며 온몸에 들러붙는 차갑고 먹먹한 기운에 사로잡힌다. 이어서 자맥질, 귀가 윙윙거리고 콧물이 흐르고 입이 쓰고 수영, 물에 젖어 번들거리는 두 팔, 바닷물 밖으로 나와 태양에 그을리는가 하면 전신 근육의 뒤틀림 속에서 접히고 펼쳐지는 두 팔, 몸을 타고 미끄러져 내리는 물, 두 다리를 와락 점령하는 물결, 눈앞이 아득해온다. 해안에 이르면 모래 위로 풀썩 무너져 내린다. 그렇게 세상에 내맡겨져 살과 뼈의 중력을 되찾고 태양빛에 멍해진 채 이따금 두 팔에 눈길을 준다. 아직 물이 흘러내리는 사이사이로 물기가 거친 피부 표면에 금빛 솜털과 소금기가 보인다. 나는 이곳에서 영광이 무엇인지 깨닫는다. 그것은 무제한으로 사랑할 권리다. 이 세상의 사랑은 오직 하나뿐이다. 여인의 몸을 부둥켜 안는 것. 그 또한 하늘에서 바다로 내려가는 그 기이한 기쁨을 자신의 몸에 새기는 행위다. 잠시 후 압생트 풀밭에 몸을 던져 그 향이 몸에 배게 할 때 나는 모든 편견에 맞서 진리를 실현하고 있음을 깨닫게 되리라. 그 진리는 태양의 진리이고 또한 내 죽음의 진리일 것이다. 어떤 의미로는 내가 지금 내거는 건 다름 아닌 내 삶이다. 뜨거운 돌의 맛이 나는 삶, 바다의 숨결과 지금 울기 시작하는 매미들로 가득한 삶. 미풍은 상쾌하고 하늘은 푸르다. 나는 꾸밈없이 이 삶을 사랑하며 이 삶에 대해 자유로이 이야기하고 싶다. 이 삶은 나의 인간 조건에 대해 자부심이 들게 한다. 하지만 흔히 들어왔던 말이 있다. 자랑할 게 뭐가 있어? 아니, 자랑할 것이 있다. 이 태양, 이 바다, 청춘으로 끓어오르는 내 심장, 소금 맛이 나는 내 몸, 노란색과 파란색 속에서 부드러움과 영광이 교차하는 이 광활한 배경. 이것들을 정복하기 위해 내 힘과 능력을 다해야 한다. 이곳의 모든 것이 나를 본연의 나 자신으로 내버려 둔다. 나는 나의 어떤 부분도 포기하지 않고 어떤 가면도 쓰지 않는다. 세상의 온갖 처셋을 못지않은 생활의 기술을 다만
끈기 있게 익히기만 하면 되는 것이다. 정오가 조금 못된 시각, 우리는 폐허를 거쳐 항구 근처의 작은 카페로 들어오곤 했다. 태양과 색채의 심벌즈가 머릿속에 울려 퍼질 때 그늘이 짙게 깔린 홀과 초록색 아이스 민트티 큰 컵으로 한 잔이란 얼마나 상쾌한 환영법인지. 밖은 바다, 그리고 먼지 자욱한 뜨거운 길이다. 나는 테이블에 앉아 깜빡거리는 속눈썹 사이로 백열의 하늘이 내뿜는 오색 영롱함을 포착하려 해본다. 얼굴은 땀에 젖었지만 얇은 옷 덕분에 서늘해진 몸으로 우리는 세계와의 결혼식 날의 행복한 나른함을 펼쳐놓는다. 이 카페의 음식은 탐탁치 않지만 과일은, 특히 과즙이 턱까지 흐르도록 이로 베물어 먹는 복숭아가 풍성하다. 나는 복숭아를 입 한가득 베문 채로 내 피가 귀까지 끓어오르는 소리를 들으며 두 눈을 크게 뜬다. 바다엔 정오의 절대 정적이 흐른다. 모든 아름다운 존재는 자신의 아름다움에 대한 자연스런 자부심을 지니고 오늘 이 세계는 모든 면에서 자신의 자부심이 새어나오도록 내버려 두고 있다. 그 앞에서 내가 왜 삶의 기쁨을 부인하겠는가? 삶의 기쁨에만 매몰된 것이 아닐진데 말이다. 행복한 것은 부끄러운 것이 아니다. 하지만 오늘날은 바보가 왕이고 나는 즐기는 것을 두려워하는 자를 바보라 부른다. 자만심에 대해선 귀에 못이 박히도록 들었다. 사람들은 외쳐댔다. 아세요. 그건 사탄의 죄악이에요. 조심하세요. 방황하고 활력을 잃게 될 테니까. 이후로 과연 나는 배웠다. 어떤 종류의 자만은, 하지만 한편으로는 온 세상이 합심하여 내게 제공하려는 삶의 자부심을 요구하지 않을 도리가 없다. 디파사에서 나는 본다는 나는 믿는다와 동격이다. 나는 내 손이 만지는 것과 내 입술이 쓰다듬는 것을 굳이 부인하지는 않는다. 그것으로 예술 작품을 만들 필요를 느끼지 않는다. 다만 무엇이 다른지 이야기해보고 싶을 뿐이다. 내게 디파사는 어떤 세계관을 간접적으로 암시하고자 할 때 창조하는 작중 인물들처럼 보인다. 디파사도 그 인물들처럼 증언한다. 그것도 과감하게. 디파사는 오늘 나의 인물이다. 이 인물을 어루만지고 묘사하노라면 나의 도취감은 끝도 없을 듯하다. 살아가는 시간과 살아가는 것을 증언하는 시간이 있다. 또한 덜 자연스러우나 창조하는 시간도 있다. 나는 온몸으로 살아가고 온 마음으로 증언하는 것으로 충분하다. 디파사에 살고 증언하기. 예술작품은 그 뒤에 올 것이다. 거기에 바로 자유가 있다. 나는 디파사에 결코 한나절 이상 머무른 적이 없었다. 무언가를 충분히 보았다 싶으려면 오랜 시간이 필요한 것과 마찬가지로 풍경을 너무 보았다 싶은 순간도 오기 마련이다. 산,
하늘, 바다는 우리가 단순히 보는 것을 넘어 주의 깊게 관찰해야만 무미건조함이나 찬란함을 발견하게 되는 얼굴과도 같다. 모든 얼굴은 웅변적이 되기 위해 어떤 쇄신을 겪어야 한다. 그런데 우리는 잊고 지냈던 세계가 새롭게 보인다는 사실에 감탄해야 할 때 너무 빨리 질린다고 불평을 한다. 저녁 무렵 나는 국도 근처에 위치한 보다 정돈되고 규모를 갖춘 공원 한 구석을 찾곤 했다. 각종 향기와 태양의 소용돌이에서 빠져나와 이제는 선선해진 저녁 공기 속에서 정신은 차분해졌고 이완된 몸은 충족된 사랑에서 비롯된 내면의 침묵을 음미하고 있었다. 나는 벤치에 앉았고 저물어가는 해와 함께 둥글게 사그라드는 들판을 바라보았다. 나는 충족되었다. 머리 위로 석류나무 한 그루가 모든 봄의 희망을 움켜쥔 작은 주먹처럼 꼭 닫힌 줄무늬 꽃봉오리들을 늘어뜨리고 있었다. 뒤로는 로즈마리가 피어있는 듯 했는데 나는 그것들의 알코올 향만을 느낄 뿐이었다. 나무들이 언덕들을 액자처럼 에워싸며 테두리를 쳤고 더 멀리 바다끝 지평선 위의 하늘은 고장난 돛담배처럼 더없이 부드럽게 휴식하고 있었다. 가슴에 기이한 기쁨이 밀려들었다. 고요한 정신에서 비롯되는 바로 그 기쁨이 배우들이 배역을 훌륭히 완수했을 때 느끼는 감정이 있다. 더 정확히는 그들의 몸짓과 그들이 그려내는 이상적인 인물의 몸짓을 일치시켰을 때 어떤 의미로는 사전에 계획된 그림 속으로 들어가 그 즉시 인물의 생명을 불어넣고 살아 숨쉬게 했을 때 느끼는 감정 말이다. 정확히 내가 느꼈던 감정이었다. 나는 내 배역을 훌륭히 수행했다. 인간이라는 내 직업을 완수했다. 내게는 하루 온종일 기쁨을 누린 것이 특별한 성취라기보다는 어떤 경우엔 행복해야 할 의무가 부과된 우리 인간 조건의 감동적인 완수로 여겨졌다. 이후엔 고독이 찾아들었으나 이번엔 만족감 속의 고독이었다. 이제 나무들은 새들로 가득했다. 대지는 어둠에 빠져들기 전에 천천히 숨을 내쉬었다. 잠시 후 첫 별과 함께 세상의 무대 위로 밤이 등장할 것이다. 반짝거리던 한낮의 신들은 일상적인 죽음으로 되돌아가리라. 하지만 또 다른 신들이 찾아올 것이다. 더 짙은 어둠을 위하여. 하지만 그들의 황폐한 얼굴도 대지의 심장에서 탄생하리라. 적어도 이 순간에는 황금빛 꽃가루가 덩실거리는 저 너머를 통해 모래 위로 끊임없이 밀려오기를 반복하는 파도가 보였다. 바다, 들판, 침묵, 이 대지의 내음, 이 모든 향기로운 생명이 내 몸을 채웠고 나는 이미 황금빛으로 익은 이 세계의 과일을 베물고서 입술을 따라 흐르는 달콤하고 강렬한 과즙이 느껴지는 것에 감격해 마지 않았다. 아니, 중요한 건 나도 이 세계도 아니고 바로 이 세계로부터 내게 사랑을 싹 틔우는 일치와 침묵이었다.
나는 나만을 위한 사랑을 요구할 만큼 약하지 않았다. 태양과 바다에서 태어난 흥미롭고 활기찬 종족. 단순함에서 위대함을 길어 올리며 바닷가에 서서 하늘에 눈부신 미소에 동조의 미소를 지어 보이는 종족 전체와 사랑을 나눌 의식과 자부심이 있었으니 말이다. 티파사에 돌아오다. 알제에 닷새째 비가 쉼없이 내리더니 끝내 바다를 적시고야 만다. 도무지 고갈되지 않을 듯한 하늘 꼭대기에서 장대비가 줄기차게 쏟아져 내린다. 굵고 억세다 못해 끈적거리는 빗줄기가 물구비를 공격한다. 거대한 스펀지처럼 폭신폭신한 잿빛 바다가 윤곽이 희미한 해안선에서 부풀어 오른다. 하지만 수면은 한결같은 빛발 아래서 거의 정지된 듯 보인다. 다만 드문드문 보일 듯 말 듯한 거대한 움직임이 바다 위로 뿌연 수증기를 들어올리고 그 수증기가 허리띠 같은 축축한 대로 아래의 항구로 밀려온다. 사방의 하얀 벽들에서 빗물이 줄줄 흐르는 도시도 또 다른 김을 내뿜고 이것이 바다에서 밀려오는 수증기와 만난다. 그러니 어느 방향으로 몸을 돌려도 물을 호흡하는 기분이었다. 아니, 공기를 들이켜는 기분이었다. 내게는 늘 여름의 도시로 남아있던 알제의 12월. 물에 빠진 바다를 앞에 두고 나는 걸었고 기다렸다. 유럽의 밤에서 얼굴들의 겨울에서 도망쳐 나온 참이었다. 그러나 여름의 도시에서도 웃음은 사라졌고 눈에 보이는 건 오직 구부정하고 번들거리는 등뿐이었다. 저녁이 되어 공격적인 조명의 카페로 피신해 들어가면 이름은 기억나지 않아도 낯익은 얼굴들에서 내 나이가 읽혔다. 그저 나처럼 젊었던 사람들이 더는 젊지 않다는 걸 깨달았던 것이다. 나는 정확히 무얼 기다리는지도 모른 채 고집스레 버텼다. 어쩌면 티파사로 돌아갈 순간을 기다린 것은 아닐까. 젊은 시절의 장소로 돌아가 20살에 사랑하고 열렬하게 즐겼던 것을 40살에 되살리려 하다니 분명 엄청난 광기, 처벌받는 것으로 끝날 광기다. 나는 이미 이 광기의 경고를 받았더랬다. 내게는 청춘의 끝을 의미했던 몇 년간에 걸친 전쟁의 종식 이후에 이미 티파사에 돌아간 적이 있었던 것이다. 그곳에서 나로서는 잊을 수 없었던 그 자유를 되찾고 싶었던 것 같다. 사실 20년도 더 전에 나는 그 장소에서 오전 내내 폐허들 사이를 헤매고 다니며 압생트 풀향기를 들이마시고 따뜻한 돌에 기대어 몸을 데우고 봄을 넘겨 살아남았으나 이내 꽃잎들을 떨어뜨린 작은 장미들을 발견하며 보냈다. 매미들도 지쳐 나가 떨어져 입을 다무는 정오가 되어서야 나는 모든 것을 삼켜버리는 빛의 탐욕스러운 불길에서 도망쳤다. 밤에는 더러 별들이 넘쳐 흐르는 하늘 아래서 뜬 눈으로 잠자곤 했다. 말하자면 나는
살고 있었던 것이다. 그로부터 15년 뒤 나는 첫 물결들이 가까이에서 철썩거리는 나의 폐허를 되찾았다. 씁쓸한 나무들로 뒤덮인 들판을 따라서 잊힌 도시의 길들을 걸었고 해안을 굽어보는 작은 언덕들에서 빵 색깔의 기둥들을 쓰다듬었다. 그러나 폐허는 이제 철조망으로 둘러쳐져 허용된 입구들을 통해서만 안으로 들어갈 수 있다. 또한 밤 산책은 아마도 풍기 단속을 위한 것인 듯한데 아예 금지되었다. 낮에는 정식으로 고용된 경비원과 마주쳤다. 아마도 우연일 텐데 그날 아침 폐허 저녁에 비가 내렸다. 나는 갈 곳을 잃은 채 고독하고 축축한 들판을 걸으며 적어도 지금까지는 변함없는 그 힘, 바꿀 수 없다는 것을 인정하고 나면 있는 그대로를 받아들일 수 있게 해주었던 그 힘을 되찾으려 애썼다. 실상은 시간을 거슬러 올라가 내가 사랑했지만 아주 오래전 어느 날 갑자기 사라져버린 얼굴을 세계에 다시 되돌려 줄 수는 없는 법이었다. 1939년 9월 2일 나는 계획했던 그리스 여행을 떠나지 않았다. 반면에 전쟁은 우리의 코앞까지 다가와 그리스 전체를 뒤덮었다. 그날 나는 검은 물이 가득 고인 고대 석관들이나 빗물을 흠뻑 머금은 능수버들 앞에서 그 거리를 그리고 태양빛에 달궈진 뜨거운 폐허와 철조망이 가르는 그 세월을 내 안에서도 되찾았다. 처음부터 나의 유일한 풍요였던 아름다움의 장관 속에서 자라난 나는 충만함으로 인생을 시작했다. 이후의 철조망이 그러니까 폭정, 전쟁, 경찰들, 반항의 시대가 이어졌다. 밤과 결판을 내야 했다. 낮의 아름다움은 한낱 추억에 불과했다. 진흙탕이 된 이 티파사에서 추억의 자체가 희미해졌다. 내가 이곳에 온 건 분명 아름다움, 충만감, 혹은 젊음을 위해서건만. 타는 듯한 햇빛 아래서 세계가 돌연 예전에 생겼거나 새로 생긴 주름과 흉터들을 드러냈다. 세계는 한순간에 늙어버렸고 더불어 우리도 늙어버렸다. 내가 이곳에 찾으러 왔던 도약, 그것은 자신이 이제 도약하리라는 것을 모르는 이에게만 가능하다. 약간의 순수함 없이는 사랑도 없다. 순수함은 어디에 있었던가? 제국들은 무너졌고 국가와 인간들은 서로의 목을 물어뜯었다. 우리의 입은 더럽혀졌다. 처음엔 순수한 줄 모르고 순수했던 우리가 이제는 원하지도 않았는데 죄인이 되었다. 신비는 학문의 발달과 함께 커져갔다. 바로 그 때문에 우리는 이 얼마나 우스운가. 도덕에 몰두한다. 무력해져서 미덕을 꿈꾸다니
순수했던 시절에 나는 도덕이 있는 줄도 몰랐다. 이제는 도덕을 알았지만 그에 걸맞게 살아갈 능력이 없었다. 마치 예전에 내가 그토록 좋아했던 언덕에서 파손된 사원의 비에 젖은 기둥들 사이를 거닐며 포석과 모자이크들 위를 걷는 발소리만 들리는 누군가를 뒤따르지만 결코 따라잡을 수 없는 기분이었다. 나는 파리로 돌아갔고 몇 해 뒤 다시 여기 내 고향에 돌아왔다. 그 모든 세월 동안 나는 막연히 무언가가 아쉬웠다. 일단 한번 강렬한 사랑을 맛보면 또다시 그 격정과 빛을 찾느라 인생을 보내게 된다. 아름다움과 자신에게 주어졌던 감각적 행복을 포기하고 오직 불행만 섬기려면 위대함이 요구되겠지만 내겐 그 위대함이 없다. 그러나 배제를 강요하는 그 어떤 것도 진리는 아니다. 고립된 아름다움에는 결국 이맛살이 찌푸려지고 혼자만의 정의는 억압이 된다. 한쪽을 배제하고서 다른 쪽을 섬기려는 자는 아무도 자기 자신조차 섬기지 않는 것뿐일 뿐더러 종국엔 불의를 갑절로 섬기는 격이 된다. 경직되다 못해 어떤 것에도 놀라워하며 감동할 줄도 모르고 모든 것이 그저 그런 날이 오면 인생은 되풀이의 연속이 된다. 유배의 시간이다. 메마른 삶의 시간, 죽어버린 영혼의 시간이다. 소생하기 위해서는 은총, 자기망각 또는 조국이 필요하다. 어느 아침 길모퉁이를 돌면 감미로운 이슬 한 방울이 심장에 떨어졌다가 증발한다. 하지만 아직 신선함은 남는다. 심장이 요구하는 건 언제나 그 신선함이다. 나는 다시 떠나야만 했다. 그리하여 두 번째로 찾은 알제에서 나는 다시는 돌아올 수 없으리라 여기며 떠났던 그 출발 이후로 한 번도 그친 적이 없는 듯한 폭우 속을 다시 걸으며 비와 바다 냄새가 밴 무한한 멜랑콜리 속에서 안개 낀 하늘이며 비를 피하는 사람들의 저 뒷모습이며 유황빛 조명이 손님들의 얼굴을 일그러뜨리는 카페들에도 불구하고 고집스레 희망을 간직했다. 더구나 좀처럼 그칠 것 같지 않은 알제의 폭우지만 단 2시간 만에 불어나 수 헥타르의 땅을 휩쓸었다가도 순식간에 말라붙는 내 고향의 강물처럼 어느 순간 뚝 그치리라는 걸 나는 알고 있지 않았던가. 과연 어느 저녁 거짓말처럼 비가 그쳤다. 나는 하룻밤을 더 기다렸다. 물기 머금은 아침이 순결한 바다 위로 눈부시게 솟아올랐다. 물에 씻기고 또 씻기는 거듭된 세척으로 가장 가느다랗고 가장 투명한 그물 조직까지 드러난 눈동자처럼 맑은 하늘에서 사방으로 번지는 빛이 내려와 집 한 채 한 채, 나무 한 그루 한 그루의 다감한 그림, 경탄을 자아내는 새로운 풍경을 선사했다. 세계의 첫 아침의 대지는 이와 비슷한 빛 속에서 떠올랐으리라. 나는 다시 티파사 여행길에 올랐다. 이 69km의 여정 동안 어느 하나도 나를 추억과
격한 감동에 휩싸이게 하지 않는 길이 없다. 사납던 유년 시절 나른하게 부릉거리는 차 소리 속에서 몽상에 잠기던 청소년 시절, 아침, 싱그러운 여자아이들, 해변, 늘 최대로 힘을 주어 불끈거리는 젊은 근육들, 저녁이면 16살의 가슴에서 스멀거리던 희미한 불안, 살고자 하는 욕망, 영광, 그리고 여러 해가 지나도록 변함없이 똑같은 하늘, 힘과 빛이 고갈되지 않고 그 자신도 만족할 줄 모르는 하늘은 몇 달 동안 재래의 시간인 정오가 되면 해변에 십자가처럼 받쳐진 재물들을 하나하나 차례로 삼켰다. 또한 아침에는 거의 감지되지 않는 변함없이 똑같은 바다도 있다. 사헬지대와 청동빛 포도밭 언덕길을 지나서 해안 쪽으로 내려가자마자 바로 보이는 지평선 끝에 바다가 펼쳐졌다. 하지만 나는 바다를 보기 위해 멈추지 않았다. 슈누아 산이 다시 보고 싶었다. 단 한 덩어리로 윤곽을 드러내며 서쪽의 티파사만을 따라 펼쳐지다가 자진해서 바다로 내려가 잠겨드는 저 육중하고 단단한 산이 가까이 다가가기도 전에 저 멀리 아직 하늘과 분간되지 않는 푸르고 옅은 수증기 같은 산이 보인다. 산이 가까워짐에 따라 점점 짙어지더니 주변의 바닷물 색깔을 띠면서 놀랍도록 힘차게 솟은 파도가 잔잔한 바다 위에서 그 모습 그대로 일순간에 굳어버린 듯한 거대하고 정지된 파도 형상이 된다. 더 가까이 티파사 마을 입구에 이를 무렵 갈색과 녹색의 준엄하고 거대한 덩어리, 어떤 것에도 흔들리지 않고 끄떡없을 이끼 낀 노쇠한 신령이 우뚝 모습을 드러낸다. 이 신령은 나를 포함한 그의 자식들의 안식처이자 항구다. 그 산을 바라보며 나는 마침내 철조망을 통과하여 폐허 속에 들어선다. 12월의 영광스런 햇빛 아래 이 황량한 자연 속에서 나는 계절과 세계에도 불구하고 내가 찾으러 왔던 것을 정확히 찾았다. 그것은 내게만, 정녕 나에게만 주어진 것으로 인생에서 오직 한두 번만 일어나고 이후에도 그것으로 완전히 충족되었다고 여기며 살 수 있는 종류의 것이다. 올리브 열매가 땅바닥 여기저기에 널린 고대 광장에서 저 아래로 마을이 내려다 보였다. 아무 소리도 들려오지 않았다. 투명한 대기 속에서 희미한 연기가 피어올랐다. 바다 또한 침묵했다. 번쩍거리는 서늘한 빛에서 끊임없이 쏟아져 나오는 물세례에 숨이 막힌 듯했다. 멀리 슈누아 산에서 들려오는 희미한 숱하게 울음소리만이 낮의 덧없는 영광을 찬양하고 있었다. 폐허 옆 저편 육안으로 보이는 가장 먼 풍경은 수정처럼 투명한 대기 속에 우묵우묵 얽은 돌들과 압생트 풀들과 나무들과 말짱한 돌기둥들 뿐이었다. 헤아릴 수 없는 찰나의 순간 동안 아침이 정지하고 태양이 멈춘 듯 했다. 그 빛과 침묵 속에서 분노와 어두운 밤의 세월이 서서히 녹고 있었다. 내 안에서 거의 잊고 있었던 소리가 들려왔다. 마치
오래전에 멎었던 심장이 다시 조용히 뛰기라도 하듯이. 이제 나는 깨어났고 침묵을 구성했던 저 들릴 듯 말 듯한 소리들을 하나하나 식별할 수 있었다. 그칠 줄 모르는 새들의 나지막한 울음소리, 암석 밑에서 일렁이는 바다의 짧고 가벼운 한숨, 나무들의 전율, 돌기둥들의 눈먼 모래, 압생트 풀들이 스치며 사각거리는 소리, 도마뱀들이 도망치는 소리. 나는 그 소리들을 들었고 또한 내 안에서 올라오는 행복의 물결 소리에도 귀를 기울였다. 일순간에 지나지 않을지언정 마침내 항구에 돌아온 기분이었고 이 일순간은 이제 더는 끝나지 않을 터였다. 하지만 얼마 못 가 하늘에서 태양이 확연히 한 단계 높아졌다. 티티새 한 마리가 짧게 선창하자 그 즉시 새들의 노랫소리가 곳곳에서 환희와 즐거운 불협화음과 끝없는 황홀경과 함께 목청껏 터져나왔다. 낮이 다시 흘러가기 시작했다. 이 낮이 나를 저녁으로 데려다 놓으리라. 정오에 나는 지난 며칠 동안 몰아치던 성남 파도가 물러가면서 남겼을 법한 거품 같은 헬리오트로프 꽃들로 뒤덮이고 절반은 모래 땅인 비탈에 서서 이 무렵이면 기진한 동작으로 겨우 들썩거리는 잔잔한 바다를 바라보았다. 그렇게 나는 오래도록 방치하면 존재가 말라붙게 될 두 가지 갈증을 해소했다. 두 가지 갈증이란 바로 사랑하는 것과 찬탄하는 것. 사랑받지 못하는 것은 그저 불운일 뿐이나 사랑하지 않는 것은 불행이기 때문이다. 오늘날 우리 모두는 이 불행 때문에 죽어간다. 피와 증오가 심장을 야위게 하기 때문이다. 정의를 오래도록 요구하다 보면 정작 정의를 탄생시킨 사랑이 소진된다. 우리가 살고 있는 세계의 아우성 속에서 사랑은 불가능하고 정의는 미흡하다. 바로 그 때문에 유럽이 낮을 증오하고 오직 불의와 불의를 대립시킬 줄만 아는 것이다. 정의가 말라 비틀어져서 내용물인 과육은 씁쓸하고 말라붙었는데 껍질만 탐스러운 오렌지가 되지 않도록 하려면 내면의 신선함과 기쁨의 샘을 원형 그대로 간직해야 하고 불의에서 도망친 낮을 사랑해야 하며 그렇게 쟁취한 빛을 무기 삼아 다시 투쟁해야 한다는 것을 나는 디파사에서 거듭 발견했다. 나는 이곳에서 오래된 아름다움과 젊은 하늘을 되찾았고 우리의 광기가 최악으로 치달은 몇 해의 세월 동안 그 하늘의 기억은 나를 한 번도 떠나간 적이 없었음을 마침내 깨달으면서 나의 행운을 가늠할 수 있었다. 결국 내가 절망하는 것을 막아준 것은 바로 그 하늘의 기억이었다. 디파사의 폐허가 우리의 공사장이나 잔류물보다 더 젊다는 것은 나는 줄곧 알고 있었다. 그곳에서 세계는 늘 새로운 빛 속에서 매일 다시 시작되고 있었다. 오 빛이여, 고대 비극에서 자신의 운명과 마주한 모든 등장인물들의 외침이다. 이 마지막 호소는 또한 우리의 것이기도 하다. 나는 이제 그것을 알았다. 겨울 한가운데서 마침내 내 안에 보이지 않는 여름이 있다는 것을 깨달았다. 나는 다시 티파사를 떠나 유럽과 유럽의 투쟁을 도로 마주했다. 하지만 그 한나절의 기억이 여전히 나를 지탱하며
나를 열광시키는 것과 짓누르는 것을 똑같은 마음으로 받아들이게 해준다. 우리가 사는 이 어려운 시기에 아무것도 배제하지 않는 것, 그리고 하얀 실과 검은 실로 끊어지리 많지 팽팽한 동아줄을 꼬는 법을 배우는 것 외에 달리 무얼 바랄 수 있겠는가? 이만하면 지금까지 내가 한 모든 행동과 말을 통해 그 두 세력을 명백히 인정한 듯하다. 그 둘이 서로 모순될 때조차 말이다. 나는 내가 태어난 곳인 빛을 부정할 수 없었고, 그러면서도 이 시대의 속박을 거부하려 들지 않았다. 여기서 티파사라는 부드러움 이름에 보다 요란하고 잔인한 다른 이름들을 대립시키는 것은 너무 쉬운 일이리라. 오늘날의 인간들에게는 정신의 언덕들에서 범죄의 대도시로 가는 내면의 길이 있고, 나는 그 길을 양방향으로 달려본 바 훤히 안다. 당연히 우리는 언덕에서 휴식하거나 잠들 수 있고, 아니면 범죄 속에 기거할 수도 있다. 그러나 우리가 존재하는 어느 한쪽을 포기한다면 우리 자신도 존재하기를 포기해야 한다. 다시 말해, 남의 대리로 살거나 사랑할 수밖에 없는 것이다. 삶의 어느 것도 거부하지 않고서 살아가려는 의지야말로 내가 세상에서 가장 추앙하는 미덕이다. 사실 나도 적어도 드문드문하게나마 그 미덕을 실행했더라면 좋았을 것이다. 우리 시대만큼 최선과 최악을 동등하게 받아들일 것이 요구되는 시대도 없기에 나는 아무것도 피하지 않고서 이중의 기억을 정확하게 간직하고 싶다. 그렇다. 아름다움이 있고 모욕당하는 사람들이 있다. 아무리 어려운 임무일지라도 나는 결코 어느 한쪽에 배반하고 싶지 않다. 이 또한 도덕에 가깝지만 우리는 도덕을 넘어서는 무엇을 위하여 살고 있는 것이다. 그것에 이름을 붙일 수만 있다면 세계가 얼마나 고요해질지. 티파사 동쪽의 생트살자 언덕 위에 저녁이 깃든다. 사실 아직 환하지만 빛 속에서 보이지 않는 조락의 기운이 낮의 끝을 알린다. 밤처럼 가벼운 바람이 인다. 돌연 파도 없는 잔잔한 바다가 방향을 들더니 지리 없는 커다란 강줄기처럼 수평선 한 끝에서 다른 끝으로 흐른다. 하늘이 어두워진다. 이제 신비가 시작된다. 밤의 신들, 쾌락의 저승이 시작된다. 하지만 이 현상을 어떻게 설명할까? 내가 이곳에서 가져가는 작은 동전의 선명한 면은 내가 그 한나절 동안 배웠던 모든 것을 내게 복습시키는 아름다운 여인의 얼굴이고, 돌아오는 동안 내 손끝에 만져지는 다른 면은 부식되었다. 입술 없는 그 입으로 무슨 말을 할 수 있을까? 날마다 내 무지와 행복을 일깨워주는 또 다른 신비한 목소리가 내 안에서 이야기하는 이런 말이 아니라면 말이다. 내가 찾는 비밀은 올리브나무 골짜기에 포도덩굴 냄새를 풍기는 낡은 집 주변, 차가운 풀과 제비꽃들 밑에 묻혀 있어. 나는 20년 이상을 그 골짜기와 그 비슷한 다른 골짜기들을 지나다니며 말 못하는 염소치기들에게 묻거나 아무도 살지 않는 폐허의 문을 두드려댔지. 더러 아직 환한 하늘의 첫 별이 반짝일 무렵에 가느다란 빛의 비를 맞으며 나는 안다고 믿었어. 사실 난 알고 있었고 어쩌면 줄곧 알고 있었는지도 몰라. 하지만 아무도 이 비밀을 알고 싶어 하지 않고 아마 나 또한 알고 싶지 않은 걸 거야.
난 내 가족과 헤어질 수 없거든. 나는 돌과 안개로 지은 부유하고 볼성사나운 도시를 지배한다고 믿는 가족과 함께 살고 있어. 가족은 밤낮으로 집이 떠나가라 떠들어대고 어느 누구 앞에서도 굽히지 않는 그들 앞에서 모두가 굽신거리지. 그들은 모든 비밀에 귀를 막고 있어. 나를 떠받치는 그들의 권력이 나는 지겹기만 하고 어쩔 땐 그들의 고함에 질리기도 해. 하지만 가족의 불행은 곧 나의 불행이기도 하거든. 우리는 같은 핏줄이니까. 똑같이 무력하고 공범이며 시끄럽게 짝이 없지. 나만 해도 돌돌 사이에서 소리치지 않았느냐고? 그래서 내가 잊으려고 애쓰는 거야. 우리의 강철과 불의 도시 속을 걷는가 하면 어두운 밤에게 용감하게 웃어 보이고 폭풍우를 소리쳐 불러보거든. 난 충실할 거야. 사실 난 잊었어. 이젠 적극적이 될 거고 아무 소리도 듣지 않을 거야. 하지만 어쩌면 어느 날 우리가 탈진과 무지로 죽게 되었을 때 우리의 떠들썩한 묘지를 버리고 골짜기로 가서 똑같은 비달에 누워 마지막으로 한 번쯤은 내가 알고 있는 걸 배울지도 몰라.